స్వేచ్ఛ వర్ధిల్లాలి, పత్రికా స్వేచ్ఛ జిందాబాద్, జర్నలిజాన్ని కాపాడుతున్న రేవంత్ రెడ్డి జిందాబాద్, పత్రికా స్వేచ్ఛకు ఇంకో పేరు లేకున్న కాంగ్రెస్ సర్కారు జిందాబాద్, తెలంగాణలో మొహబ్బత్గా దుకాణం తెరిచి ఢిల్లీలో ఉన్న రాహుల్ గాంధీ జిందాబాద్. హగో ఏంది పిల్ల ఇంతగానం జిందాబాద్లు కొడుతున్నదని పరిశానై చూస్తున్నారు కదా. ఈ వార్త చూడుర్రి మీకే తెలుస్తుంది. ఇగో ఇందుకేనుల్లా కాంగ్రెస్ సర్కారును రేవంత్ సర్కారును అంతగానం తారీఫ్ చేస్తున్నా. సారుకు వార్తలు రాసే పేపర్లల్లో వార్తలు రాసే విలేకరులన్నా ఎంత ప్రేమనో చూడుర్రి. ఇవాళ అంతర్జాతీయ పత్రికా స్వేచ్ఛ దినోత్సవం అని పొద్దుగాలనే సోషల్ మీడియాలో శుభాకాంక్షలు చెప్పిండు సారు. విలేకరులు ప్రజాస్వామ్యానికి మూల స్తంభాలు, తోపులు, తురుములని చిన్నగా మెచ్చుకోలే. సారుకు అంత ప్రేమున్నది వార్తలు రాసేటోళ్ళ మీద. అందుకే కావచ్చు మొన్నీ నడమనే అసెంబ్లీలా ఆనిముత్యాల సొంటి మాటలతోని మస్తు తారీఫ్ చేసిండు. ఎవడు పడితే వాడు ఏదో ఒక ట్యూబ్ పెట్టుకొని మమ్మల్ని ఇష్ట రాజ్యాంగ అధ్యక్ష, నిజంగా ఓపిక పడుతున్నాం అధ్యక్ష, రక్తం మరుగుతుంది. తోడుకలు తీస్తే అధ్యక్ష, ముఖ్యమంత్రిగా చెప్తున్న ఒక్కనొక్కని బట్టలు ప్రదేశం రోడ్డు మీద తిప్పిస్తా అధ్యక్ష. మీడియా మిత్రులకు కూడా నేను అడుగుతున్నా, మీ సంఘాలు ఏవైతున్నాయో సంఘాల నాయకులను కూడా అడుగుతున్నా, ఎవరో జర్నలిస్టులు లిస్ట్ ఇవ్వండి. ఆ లిస్టులో ఉన్నోళ్ళు ఇట్లా తప్పు చేస్తే ఏం శిక్షిస్తారో మీరు నిర్ణయించండి. ఆ లిస్టులో లేనోడు జర్నలిస్ట్ కాడు, జర్నలిస్ట్ కానోడిని క్రిమినల్ కిందనే చూస్తాము. ఎంత ముద్దుగా మాట్లాడుతుండు సారు. విలేకరులను ఇంత మంచిగా మెచ్చుకునే లీడర్లు, మంచిగా చూసుకునే సర్కారులు దునియాలో ఎక్కడ ఉండే కావచ్చు. అంత మంచి సర్కారు కాబట్టే విలేకరులు సర్కారు గురించి ఏ చిన్న వార్త రాసినా కేసులు పెట్టి జైలుకు తోలుతున్నారు. కరెంటు పోతున్నదంటే కేసు, నీళ్లు వస్తలేవంటే కేసు, వరి చేనులు ఎండిపోతున్నాయంటే కేసు, ఆఖరికి వడ్డు కొంటలేరన్నా కేసులే పెడుతున్నారు. వాళ్ళ మీద కోపంతోనో పగతోనో చేస్తున్నది కాదట, క్రమశిక్షణ నేర్పించడానికి గుండె రాయి చేసుకొని మనసు చంపుకొని మస్తు బాధపడుకుంటా కేసులు రాయిస్తున్నాడట సీఎం సారు. అంత ప్రేమున్నది కాబట్టే ఇవాళ పత్రికా స్వేచ్ఛ దినోత్సవ శుభాకాంక్షలు చెప్పిండు. వార్తలు రాసేటోళ్ళ మీద ఇంత ప్రేమ చూపెడుతున్న రేవంత్ సారుకు గజమాలలేసి 10 గజాల శాల్వ గప్పి పాలాభిషేకం పూలాభిషేకం చేసినా తక్కువనే పోర్రి.